ফইত্তেবার, ফইত্তেবার ইন কেন? ভাবি আহি, কিছু মনে ন গইজ্জন। আঁর ফুয়ার এর বদ অভ্যাস। আঁর নাতিউয়া ফেডত আইস্যে, এত্তবার হঁসা দিয়ে। ইয়ার আগে একবার দিল, বেতন আছে। ইয়ো, আর বউত তত্ত্বে ফুয়া ফেডত আইস্যে, আবার আনি হঁসা দিয়ে। আঁই কিন্তু মাইয়া আটকাই ফেলাইলাম। মাইয়া আটকাই, এই ফুয়া দিয়েরে অনর ফুয়ারে ফাটাই দিলাম আঁই। কিন্তু দেইখতে অনে, এই রাস্তা দি বাইচ্চা লইয়েরে আইজকাল এগুন বাইচ্চা ন থাকের, মা ছাড়া ন থাকের, হাঁদের। এই হতার লাই অনর হাতিলে আঁই মাইয়া দিদ্দি। আর এগিন কি, মাইনষে তো অনেক কি হয়, প্রত্যেকবার বাইচ্চা অনর সময় এডে ফাটাই দিবো, এডে ফাটাই দিবো। তার থেকে কাণ্ড জ্ঞান নাই, অনর ফুয়া মানুষ ন, কিন্তু অমানুষ। আঁই মাইয়া উগ্গা ন, 10 মাইয়া হাবাইত ফাইজ্জুম। অনর কি মনে গইত্তে লাইগ্গন, অনর ফুয়া সামালন। তাই ইবা মা জানি রে, আঁই বিয়া ন দিয়াম। অ বেয়াই, আঁরে শরম ন দেন না। ইবা ফুয়া ঠিক, কিন্তু এ ফুয়াত্তু কিছু হাই ন ফাই, তাই দি দি। এ ফুয়া জন্ম দি ঠিক, এ ফুয়াত্তু কিছু হাই ন ফারি। চঅন না, চঅন না, এ ফুয়া বিয়া গরনর ফর বউ লই আলাদা অই গেল। আঁই মনে গইল্লাম দে, আঁর ফুতর বউয়ে বোধহয় কুদালি দিয়ে ফালা। না, দেইলাম দে, আঁর বউ হনো কুদালি ন। খুব লক্ষ্মী মাইয়া বউ। তে, তার হাইজ্জাত খারাপ। তে, আঁরারে হবার গরিবো দে, তালা অই। আবার যত ফুয়া ফাটাইতে হত্যার ধরে, অনর হাতে ফাটাই দি। একবার ফাটাই, আচ্ছা, ঠিক আছে। ইয়ো তো আবার একই অবস্থা থেকে তো আবার ফুয়া লই গেলাম আঁই। হলো রাজ্য ভদ্র। এবার যত দেখি একই অবস্থা। আঁই সহ্য গইত্তে ন ফাইল্লাম। ফুয়া অইলে আঁর গত, আঁর নাতি ন, আঁর নাতি হোক। আঁর গত, অনায় অনারে হবর দি। ঠিক আছে, হবে। ঠিক আছে, হবে, অনরা যন। বাবু, একটা কাম গর। যাই রে, গল্প থাকি। আচ্ছা, ঠিক আছে। আজি সাবধানে যাই, সাবধানে যাই। আচ্ছা, সাবধানে থাকিস, ভারী জিনিস ন তুলিস। ঠিক আছে। আর বেয়াই তো আর তোর সেবা যত্ন গরি ন ফারিবো, বুড়ো মানুষ। শুল টুল উঠিলে আঁরে ফোন গরিস। আচ্ছা, না, না, আঁই হবর দিম, আঁই হবর দিম। হনো অসুবিধা লাগলে আঁই রিং গরিম। আর তো মুই ন আছে না। বেয়াই, আঁর মাইয়া কিন্তু অনরে তুলি দিলাম দে। অদি, ওনার কাছে আনি দে। আবে, নাতি হোক আর নাতি ন হোক, হ্যাঁ? এই আদব কায়দা শিখিব তো তুই। আচ্ছা, বাবা। আচ্ছা। শোনো। আয়, আয়, শোন। ও যা। আয়, যা। আয়, বাবা। আঁর একমাত্র ঝি। এনগরি যদি জামাইয়ে ফইত্তেবার এনগরি যদি আঁরারে আনি আনি দি যায়, আঁরাত্তুন ভালা লাগিবো না? মাইনষে যন আঁরারে কি হইবো? তারপর তারা মা বাপ। আল্লাহ দিত ন ফারি। যে মাইয়া আছিল, যে কি বলে আছিলাম, কিন্তু আজকে কত খারাপ লাগে। চলো, আসি না। কষ্ট না দি? কষ্ট তো হালকা অর। ওই যে স্বাভাবিক। এন জাগাতে গাড়ি ধরা ইয়ে নাই। আব্বা, মা অন কি এত সহজ নায়? ইয়ান ঠিক আছে। ইয়ান ঠিক। আর আমার ফুয়াবো ইতে তো ন বুঝে। আর ফুয়াবো, আর ফুয়াবো যদি এক্কান অইলে বুঝতো, কি দুঃখ। চাচা, ইবা হন? ইবার ভাই। ইবার ভাই? ইবা হন? ইবার ফুয়ারি। তই? তই আর কি? তই আর কি, ঘরর বউ ঘরত লই যাইতে গরি? ঘরর বউ ঘরত লই যান মানে? ছি, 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 ছি। এইল্লা উগ্গা হাম আছে কি? আঁর চাচি, বুড়া মানুষ, কেইলর বেথাল্লাই এ হাইতত্তু এ হাইত অইত ন ফারের। বেচারি, বেচারি তো সুখর মতন অনত্তু বউ ঘরত লই যা ফরের। এ? তো ঘরর বউ ঘরত লই ন ফারিবো না? তো কিয়া? ঘরর বউ লেডাই উগ্গা, লেডাইয়ার হতা হন না। লেডাই উগ্গার বউত্তুন যেত্তে ফুয়া ফেডত অয়, লেডাইয়া লেডাইয়ার বউরে নিজর বউর বাড়িত ফাটাই দে। এহন ইবাত্তু যেত্তে ফুয়া ফেডত অয়, অনে নিজর ঘরত আনি ফেলাইয়ন। ইন কি শুরু গইজ্জন? তো কেন গইত্তাম? আর তো অন্য নাকি বাহানা ফান নিতাম না? হ্যাঁ? এইল্লা বুড়া হালত যদি অনরা ইন গরন, অনরাত্তু দেখি মানুষ কি শিখিবো? ছি, ছি, ছি। এই, বেটি, তুই কোথায় যাচ্ছে? অনে আইট্টে পাক্কা ফরন দে মানুষ, অনে তলে তলে তিন্ন ফুয়া কেন অয়াই ফেলাইলান। কি? এই, তুই তিন্নো ফোয়া মানে? তিন্নো ফোয়া মানে তিন্নো ফোয়ারি, উগ্গা লেড়াইয়া, উগ্গা কুলত, আর উগ্গা ভিতরে। ও মারা, তুই কি হইতে চাস? আঁই কিছু ন বুঝি। কি হইতে চার কি? অনে যিয়ান গইজ্জন ইয়ান হইদ্দে। আঁই কি গইজ্জি দে? অনে বয়সত হইলে বিয়া গইজ্জন দে। আঁই বিয়া গইজ্জি দে? ওরে দুঃখ রে দুঃখ। ইবা লেড়াইয়ার বউ নে? তোবা আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, ভুল অই গিয়ে দে। ন, আসলে ঘুম ঠাই দিয়ে তো চাচা, এতল্লা ন চিনি দে কিছু। ওই রে, ফোয়া ফাটাই দিলে কোন দল পারিব? আদব কায়দা নইলে শিখিব কেনে? না, ইবা বরত গিয়ে দে ফুনিলাম, এতল্লা হইদ্দে। এ বরত তো আঁই লই যাইদ্দে। ও, দেখো নি। বলা দিয়ে না, আন্দাজে ন চিনলে। ভুল অই গিয়ে দে, আমার আব্বা জান, এইল্লা ঘুমটা দিলে তো মানুষ যে কেউ হারবো না, হারবো চিনতে পারবে না। না, না, কোনটা দিতে হই দে, আঁই দিতে হই দে। আদব কায়দা শিখিবার লাই। আরেকটা তুলি যান, মাইনষে নইলে আরেকটা হইব। না, না, আর কও দিন, তোর দিলে খুব লড়ি। মাছ। আব্বা দেখুন না। মাছ তোমার এই, কিছু মনে কথা হইলো। না, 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 কিছু মনে হইছে। আসসালামু আলাইকুম। এই, সালাম, হাদিস। না, চাচা, দেরাত লাম্বা ঘোঁড়া দিয়ে তো, চেয়ারা তো ন দেখির, সালাম ইবা জাগা বরাবর যার না ন যার, সালাম গরের না। ঘোঁড়া দিয়ে আনা করবি, ফতিমা নয় নি? ও, ফতিমা তো, ঠিক, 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 ঠিক। তো, চাচা, ভালাই গইজ্জো, যা গইজ্জো। ইবা কি ফোয়া না মাইয়া? মরত, মরত ইবা। ফেডর গো? ফেডর গো কি, আঁই হইতে না? আর হোদা না? না, কি জানি উগ্গা মেশিনর ভিতর গলাইলে, এডে হইতারে বলে ফোয়া না মাইয়া। ও, আলট্রা। আনাওয়ালা, আনাওয়ালা ইন। অয়, অয়। ইন আঁরা ন গরাই। ন গরো না? আচ্ছা, যাক, ভালা অইয়ে। ওয়া, এই সময়র মধ্যে মলা মাছ, ডেলা মাছ, তারপরে মিডা কদু, এই শাক সবজি, আর এক্কানা বেশি বেশি গরি হা ফরিবো। হতা বুইজ্জো না? আচ্ছা, তোঁয়ার তো তিন জ্ঞান দেয়া হইতো না, তুঁই তোঁয়ার হামে যাও গই। না, আঁই তো আঁর হামে যাইয়ুম, অনর তো বয়স অইয়ে, অনর তো এত জিনিস মনত আছে না নাই এতদিন, ইতাল্লা বুলি আঁই তোরা গরি নসিহত গরি দেই আর কি। আঁর তো বেগ্গিন মনত আছে, অনর তো আর জ্ঞান দেয়া হইতো। আচ্ছা, ঠিক আছে। আবার আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এক্কানা আস্তে আস্তে আইতো, সময় তো হাছাই মনে হয় ফরি যাইবো পারে। আরে, আঁর দোস্ত লেডাইয়ার হোয়াল ফরিল দেরি। ইতে এনে ফইসা বাঁচাইবাল্লা বুলি বউর ফেডত ফোয়া আইলে মাত্র বউরে এনে বউর বাড়িত ফাটাই দে। কেনে ফইসা বাঁচাইবো এই চিন্তায়। আর ইতার বাফে তার সম্পত্তিত ভাগ বওয়াইবাল্লা বুলি আরো দুয়া ওয়াই ফেলাইয়ে। আরে, না, লেডাইয়ারে দুঃসংবাদটান জানান ফরিবো। সাবধান, এহন যদি নয়, তইলে সমস্যা অই যাইবো। লেডাইয়া! এই লেডু! আয় বেটা, বাইরে আয়। তুই বেটা এত আলসি অই গেছিস, দিনে তুই যে ঘুম যাস কেন? গরম, গরম, ও ভাই, কি গরম করতে রে? গরম ন, গরম ন, শরম কর, তুই শরম কর। হ্যাঁ? তুই শেষ। আঁই আবার কি শেষ অইলাম? তোর বউ হডে? ওহ, বউর হতা ন হইস দোস্ত। বউরে ফোয়া ফেডত আইস্যে আর ঘরর মইধ্যে ভালার লাই বুলি। আঁর ঘরর মইধ্যে তো আঁই ছাড়া কিয়ো নাই। আঁর মা বাপ তো আলাদা থাকে। হয়। আঁর বউরে তো আঁর অরর মইধ্যে লই গেলাম নি। আঁই যাইয়েরে আঁর অররে হইদ্দে, আব্বা, অনরা মাইয়ারে এই অসময়র মইধ্যে অনরা এক্কা গরি চন। চন। খরচ পাতি যা লাগে আঁই দিয়ুম। আচ্ছা। আঁই এক্কানা ডাহা এক্কা হাম পাই, হাম্মান সারি। জি না। আঁরে, আঁর অরে ফুরান এক্কা লইয়েরে দুয়া চারগো বাড়ি দি, আঁর ফোয়া সব আঁরে দি ফেলাইয়ে, বুইজ্জন না? আঁই এহন ফোয়া লইয়েরে আইস্তে আইস্তে ফথে ফথে হাঁদের। আঁর আব্বা আইসাই দে আঁর ঘরর মইধ্যে বই থাইক্যে। আচ্ছা। আল্লার কি কুদরতি কি শান। আঁর আব্বা বই থাইক্যে, আঁর আব্বা হদ্দে, ফুত কিরে, তোর বউ হডে? আঁই হই দে এইল্লা এইল্লা, আঁর বউর ফেডত ফোয়া আইস্যে, আঁর অরর মইধ্যে দিতে গি, ইতার মাইয়াফোয়া ইতার মইধ্যে আটকাই রাই দিয়ে, আঁর ফোয়া আঁরে দিয়ে, আঁরে ফাটাই দিয়ে। ফরে ফোয়া বেশি হাঁদের আর, আঁর বাফে রাই ন, আঁই রাই ন ফারির আর, আঁর বাফে লইয়েরে আঁর অরর ইক্কে গিয়ে। তোর সঙ্গে শেষ অইয়ে না? ও, শেষ অইয়ে। অরানে গেলাম গো ভাই। তোর আব্বা তো হাম সারি ফেলি। আঁর আব্বা কি হাম সারি? যে আঁর আব্বা হনো আঁর অররে ধরি হনো জাডার তলে দিয়ে নি? ও ভাই, ইয়ান আঁই হই ন ফারি, ইয়ান তোর বাফে জানে আর তোর অরে জানে। হ্যাঁ। তবে আঁই শিওর, তোর বাফরে তোর অরে, তোর বউরে ন দে। ন দে? জি। তোর বাফে আরেগ্গা শাদিয়ে মোবারক গরি লই আইয়ে। জি, তোর বাফে আরেগ্গা নিজে শাদিয়ে মোবারক গরি লই আইয়ে। উগ্গা হোলত, উগ্গা ফেডত। কি হইলি দোস্ত? শাদিয়ে মোবারক মনে হয় 2-4 বছর আগে গইজ্জে। হোলর ইবা দেখির, আঁত্তে মনে হয় 2-4 বছর আগে গইজ্জে। লগে আলা ন দে কি আছে, আঁই হই ন ফারি, ও ভাই। সপরিবারে আইয়ে। কি হস দোস্ত? জি। তুই আঁরে কি হতা ফুনাইলি? কি হতা ফুনাইলাম মানে? আঁর আম্মার কেন ধরা অইয়ে দে, আইজো 6 মাস ন অয়, আঁর আব্বা তলে তলে হন। কোনো সমস্যা নাই তো। হ্যাঁ? তোর আম্মা কেন ধরা লই লই, ওই ফোয়াতি অতিনি বের সেবা যত্ন গরিত ফারিবো। তুই কি হস? কিপটামি আরো গর গই, কিপটামি যত গরিবি তত ফস্তাবি, এবার বুঝিস। তোরে বারবার গরি হইলাম, ছোড হালতে এত কিপটা আছিলি দে তুই, ও ভাই। বয়স অইলে মানুষ বিয়া শাদি গরিলে কিপটামি ছাড়ে, তুই তো ন ছাড়িলি। তার মানে আঁর আব্বা এহন বিয়া আর গরি ফেলি দে? জি। আঁর আম্মার কোয়ালাত আইয়া ফইজ্জে দে? জি। আর তুই সইত ন ফারির। তুই সইত ফারতি ন তো, এহন তুই কি নিজে চোগে চাবি না ন চাবি ইয়ান হ। হ্যাঁ, তুই বিশ্বাস গরি ন ফারির তো। বিশ্বাস গরি ন ফারর? হ্যাঁ। আঁই মিছা হতা হইদ্দি? হ্যাঁ। আঁই মিছা হতা হইদ্দি? কি হস ইয়া? চল। আঁরে তো হাইত ফারিবি না? 100 বার। না রে দোস্ত। এহন চল না, এহন চল না, আতে নাতে দেখাই তোরে। আঁই তো ফথত বই গেলাম গই দোস্ত। তাড়াতাড়ি, তাড়াতাড়ি। দোস্ত, আঁই তো ফথত বই গেলাম গই। আঁর বাফে ইয়া ওয়ারিশ বানাই ফেলিয়ে। এহন কি চলবে? অসুবিধা নাই তো, ভাগ অইবো দেরি, সম্পত্তি ভাগ অইবো, তিন ভাগের এক ভাগ পাবি, সমস্যা কি? ওরে, আঁই আজীবন কিপটামি গইত্তে গইত্তে আঁর বাফে কি আঁর বাফরে ন হাবাইলাম, মা বাফরে ন হাবাইলাম, আঁর সম্পত্তি আরো জুরাই দে, কি আঁর বাফে কি গরি ফেলে? তোর বাবার ভাগত যদি হম ফরে, তোর ভাগত্তুন কিছু দি দিস, তোর ভাই অক্কলরে। দোস্ত, আঁরে দেখাইত ফারিবি না? কেন দেখাইত ফাইজ্জুম না মানে, তোরে চলতাম হইতো না, না? আচ্ছা, আঁরে তো আপনার একটা দেখা। আবার কি রে সাধনা? আয়, আয়, আয়। ও আব্বা। আয়। ওরা তুই হার্ট অ্যাটাক গরিবি তো। হ্যাঁ, কর। দোস্ত, তুই তো ফরি যাবি। দোস্ত, তুই ফরি যাবি। দোস্ত, তুই শেষ। এই, উঠ না। এই, সামনে টিউবওয়েল চাবি, এর মানে হাবাইম তোরে, আয়। ও আব্বা, ও আব্বা, আঁই তো শেষ অই গেলাম গই। আঁই তো শেষ অই গেই, আঁই তো শেষ অই গেই। ও মন্টু, ইয়া সত্য না। আঁরে তো আঁর আব্বা ফথত বওয়াই ফেলাইয়ে। ও আব্বা। ও আব্বা, আঁরে তুমি তো ফথত বওয়াই ফেলাইয়ে, আব্বা। আব্বা, আব্বা, তুই তো আঁরে ফথত বওয়াই ফেলাইয়ে, আব্বা। কি ফথত বওয়াই রে? আঁই তোঁয়ার কি ক্ষতি গইজ্জি, আব্বা? কি ক্ষতি, কি ফথত বওয়াই হদ্দে? তো শত্রুতা কেনে গইল্লে, আব্বা? এই, চিল্লা দেখিলে না, বুঝি কি চিল্লা দেখিলে? তুঁই নিজে নিজে আঁর ঘরত গেলা। আঁর ফোয়াবো হাঁদের আর, আঁর ফোয়াবো লইয়েরে, আঁই আঁর উঅরত ফাটাইলাম তো তোঁয়ারে, আঁর বউয়ে লই আইবাল্লা। কিন্তু তুঁই যাইয়েরে বড় গরি তোঁয়ার বউ লই, তোঁয়ার ফোয়া লই, তুঁই আবার বলে আর আঁর ফোয়া লই, আঁর ফোয়া লই। মিছা হতা ন হইয়ো আব্বা, মিছা হতা ন হইয়ো। আঁর সম্পত্তি তিন ভাগ গরি ফেলাইবাল্লা বুলি। তুঁই বলে, আঁর বলে আবার ছোড আম্মা গলি আইস্যো দে। ইবার বলে কোলত উগ্গুয়া, ফেডত উগ্গুয়া। ও আব্বা। এই, তোরা সব কথা হই তো অনে। মিছা হতা হইবার হনো সুযোগ নাই আব্বা। আঁর সাক্ষী প্রমাণ ছাড়া আঁই হনোদিন হনো হতা ন হই আব্বা। তোরা সব কথা হইয়ো না, না। ও মন্টু, হস না ভাই, হস না। এ চাচা, তোঁয়ারে আঁই খুব বেশাবেশি ভালা ফরেজগার মানুষ মনে গইত্তাম। তুঁই যে এত বড় লম্পটবাজি, আঁই ন জাইনতাম, আঁই ন জাইনতাম। আরে, ও সুয়াল মারদুম দে। কি সুয়াল মারদুম আব্বা? কথা হইলে সুয়াল মারিবা তো। গালি কে তুই ফিরে ফেলাইম দে। আব্বা, তুঁই কি হতা হঅ আব্বা? তুঁই কি এত বড় হেমানত গিয়ো গই না আব্বা? তুঁই জোর গরিয়েরে যে হনো দাবি আদায় গরিবা আব্বা। হ্যাঁ? তুঁই সমাজ বলে একটা হতা আছে। হ্যাঁ, তুঁই যেন গরি আঁরার স্টিম রুলার চলাই চলাইয়েরে তুঁই তোঁয়ারগান আদায় গরি লইবা, আর আঁরগান শেষ। অমাইনষর ফোয়া, অমাইনষর ফোয়া মানুষ তো নস। আর দিমাগ তো দিন, ওই হতা না। হ্যাঁ। না, না, হোয়া ন ফরিবো, এহন হইবো নিশ্চয়। নিশ্চয় হইবো দে, ওটা লাড়াইয়া। না, না, ওটা লাড়াইয়া, তোর ছোড আম্মা কেন গইজ্জে, মা হলত ফরিয়েরে আঁরে শিয়ল মারি দিয়ে, বিয়ান গরাই দিয়ে। অমাইনষর ফোয়ারে, অমাইনষর ফোয়া তুই স্যান্ডেল দিবি, আব্বা দিয়ুম তো ফোন নিয়ে হলো। অ কথা হইলে এরম স্যান্ডেল দিবি তো মনে হয় ব্যাগ বাবত্তি নাই জানি। তুই জুতা লই হনো লাভ আছে না? জুতা লই কেন দিবি? আর কি গরিবি জুতা লই? কিয়া? কথা হইলে মারে তো। আব্বা, কথা হইলে মারে। আব্বা। হ্যাঁ, মারি, হ্যাঁ। কথা হর কা? না, মানে, তুই অত মানুষের কথা, তুই আগে দেখি দে হইতে রে, দেখি দে হইতে রে, চাচা। দেখি দে হইতে রে, দেখি দে হইতে রে। তুই ফরের ফরে মারি নি, আরে মারি না, আরে মারো, আর বন্ধু। এই, অবু। হ্যাঁ? অবু। অবু, ভাই, ইক্কাই। ও যা দোস্ত, আর তুই নাই বয়সর মধ্যে চা ফরিবো, আর পাঁচশো বো, আর ছোড আম্মা। আর হন্না তোয়ার গরি। তোয়ার গরি, আঁই চাইয়ো মার, ছোড আম্মা, এনগরে, এনগরে, আইয়ে, রারে, আইয়ে, একটা দোয়া গরি, জোর গরি দাবি আদায় গরি তো বেটা। আঁই সমাজত গেছি। এই! ও দিদি, আমার দুই চোখ অন্ধ হরে দাও। আব্বা, হ্যাঁ? রাতে ঘুম যাইতে। আব্বা, আব্বা ডাকে দে আরে। আঁরে আব্বা ডাকে দে, আঁর ছোড আব্বা তো আঁর। এই, আঁরে আব্বা ডাকে স্যার। ও রাফি, তুই এডে কা? ও লেডু। তুই নিশ্চয় আঁর ছোড আম্মারে চাইতে আইস্যস দে না? আয় এক্কান আয়। হ্যাঁ? এই, তোর ছোড আম্মা চাইতে আইস্যস দে না? হ্যাঁ? ইবা লই আসতে। অমাইস্যি ফুয়া মন্টুর লগে দেখা অইল দে। হ্যাঁ? তইলে মন্টুয়ে ইবারে ভুল বুইজ্জে দে? তো, ইবারে কোন লম্বা করে দিয়া ইয়া? হ্যাঁ। ইবা আরো হদ্দে, এন গরি সালাম দে। কি হত বেয়াদব। ও, আঁর ফুরা আঁর ফরানর ফানি শেষ তো আব্বা। আঁর মনে অয় আঁর হইলজার ফানি তো ফুরে গিয়ে, ফুরে গিয়ে, ট্যাঙ্কির ফানিও ফুরে গিয়ে ফাল্লা। যে দূরে দূরে। না, ন ফুরাইবে না। ন ফুরাইবে না, তুই আঁরারে ভাত ফানি দেওন ফরে দে। বড় অইয়েরে আঁরারে তুই আঁর মা বউরে আর বড় রাখিস দে, হবর লই অনেক কিচ্ছু। আব্বা ভুল অই গিয়ে, আব্বা, আঁরে মাফ গরি দে। ও, তোঁয়ার আবার ফেডর গো। এই, রাখ, রাখ, বেশি দরদ দেখাইস। কি? দরদ দেখাইলে, হ্যাঁ। দরদ দেখাইলে নিজেই আনতে যাতে। না, আরে না, না, তোর বুঝিয়া বাতা বেলাই, তোর বুঝিয়া বাতা বেলাই, বউ ধরতে গর্ভ অইবো তো ইয়ে, ইবা তো নিয়ে এসে তো নে। আচ্ছা, আব্বা তো গা আর কই যাইতে পারবো না। আর কই যাইবার না, তাই তো লই আসি। আচ্ছা, তাহলে আঁর বউ আইলে না, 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 তোর বউ ননিস, এডে ননিস, এডে তোর খরচ লাগছে। তোর দোহানি, তুই তো আর থাক। আঁই অনরে ডাহাইলে আব্বা ফুরে যাইবো অনর। না, না, না। ফুয়া বাফরে ডাহাইলে বাফত্তু ন ফুরায়। বাফে ফুয়ারে ডাহাইলে ফুয়াত্তু ফুরা দে। আব্বা, আঁরে আর শরম ন দে, আব্বা, ঠিক আছে, আব্বা, তাহলে দুয়া হাইলে কি অইলে কিছু বুঝো না? ও। ওরা বুঝো না, বুঝো। বাকি দিব তো বুঝতো না। নিজে বাপ অইয়ো তো না। আচ্ছা, আব্বা, আঁরে মাফ গরি দিবি, আব্বা। আঁই আর ভুল ন গইজ্জুম, বিয়া, ফুয়া দিব। এই রাখ, ফুয়া দিব। আয়, ফুয়া আয়। আর ফুয়া আনলে ফেলে। ভাত খাইস না, ভাত দিতে না, ভাত না। হ্যাঁ? আয়, আয়, আর আব্বা, আয়। আর ফুয়া আর দিব না, আবার সাইডে গলি দিবি। আর গরিবের হয় নাকি? না, না, মাথা খারাপ, ও বউ, বসো না। ও বউ, আর হল যে আর রক্ত। কি ভালা লাগে। ও বাবা, আর কি ভুল করছি?